아이, 아이방. 봐주지 말고, 푸바오한테 강한 걸 가르쳐줘. 잘한다, 아이방. 아이방 아주 잘하는데. 오, 푸바오 한 방. 푸바오. 아직 엄마한테 안 되겠지? 아직 까불지 마, 엄마한테. 그래도 엄마가 많이 봐주는 거야, 알아? 아, 이뻐, 이뻐. 이뻐, 이뻐. 아우, 야. 굴려버려. 옳지. 와, 떼굴떼굴떼굴. 잘했어, 잘했어, 잘했어. 아이바오 승. 아우, 아여사님. 오늘 너무 많이 지쳤어요. 우리 푸바오랑 놀아주느라고. 말괄량이 푸바오, 장난꾸러기 푸바오. 푸바오랑 놀아주느라고 너무너무 지쳤어요. 지금은 침대에도 올라가지 않고 시원한 바닥에 배를 깔고 아주 대자로 누워서 자는 모습이네요. 아이고, 아이바오. 푸바오 때문에 많이 힘들지? 그래도 푸바오 잘 키워서 너무너무 고마워요. 아이바오 정말 예쁘고 훌륭한 판다야. 우와. 아이, 그거 아니잖아, 러바오. 그거 아닌데, 그렇게 과격하게. 응? 러바오. 죽순 먹는 건 예쁜데, 줄기를 차버린 건 마음에 안 드네. 러바오, 너 배 나온 거 알아? 러바오, 너 배 나왔다고. 눈 뜨고 먹어, 눈 뜨고. 옳지. 아이, 맛있다. 자, 마음이 편해진다, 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 러바오. 죽순을 먹으면서 마음이 편해진다, 그지? 뭐 하시나요, 푸바오? 푸바오, 이게 무슨 자세야? 어이, 이게 무슨 자세? 일어나, 푸바오. 헤이. 일어나, 쭉, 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 쭉. 다시. 이리 와. 쭉. 갑니다. 슈. 어이. 됐어, 이리 와. 러바오. 좀 잘 먹어. 대충 먹지 말고. 대충 먹지 말고 잘 먹으라고. 버리는 게 많잖아. 어이? 버리지 말고 잘 먹으라고요. 옳지. 러바오, 먹는 거보다 버리는 게 훨씬 많잖아. 응? 조금 맛이 덜해도 애껴서 먹어야지. 어떻게 항상 맛있는 것만 먹고 사나요? 또 버렸네. 아웅. 아이고야. 아우, 껍질은 아주 잘 까네, 러바오가. 어? 껍질은 아주 얇게 잘 까고 있어. 버리는 거 없이 잘 까는데, 대나무를 통째로 버리는 게 많아서 그렇지. 이봐, 러 선생. 러부지? 대나무 좀 버리지 말고 알뜰하게 잘 좀 드세요. 아시겠어요? 러바오. 배 나왔는데? 러바오 앞에 보이는 배가 다 러바오 거 맞지? 이거 러바오 배지? 어이? 요. 러바오. 내일 보자, 러바오. 잘 자고 맛있게 먹고 내일 아침에 만나요. 러바오 알겠지? 내일 아침에 만나요. 어이? 이 뭔 소리? 잘 자. 에이? 잘 자. 푸바오, 꼭 퇴근하다 말고 여기서 응가를 해야 되겠냐? 응가하고 퇴근할 거예요? 좋아, 좋아. 응가하고 이제 엄마 있는 대로 빨리 퇴근하는 거야. 더 논다고 뗐으면 안 돼. 아이, 할아버지 창피해요. 이런 걸 찍고 그래요.
응? 미안. 아이고. 미안. 자, 이제 들어가자. 다 쌌어? 다 했어? 응가? 응가 다 했으면 들어갔어요. 옳지. 아, 착해. 옳지, 들어가자. 들어가자, 빨리. 아이, 또 어디 가시려고요? 들어가시라고요. 봐봐, 엄마 들어갔네. 엄마 다리 보인다. 엄마 들어가. 옳지. 아이, 잘했네. 그렇지. 엄마랑 같이 들어가니까 이쁘다. 잘했어요.